హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం BeatXP వెయిట్ మిషన్ అన్బాక్స్ చేద్దాము. ఇందులో కొన్ని ఫీచర్స్ ఉన్నాయి. ఇందులో మనం 180 kgs వరకు మనం వెయిట్ చూసుకోవచ్చు. అలాగే దీంట్లో మనకి న్యూ టెక్నాలజీ అనేది ఇచ్చున్నారు, లైక్ స్టెప్ ఆన్ టెక్నాలజీ అనేది. సో ఇందులో మనం ఎన్ని స్టెప్స్ వేసామో కౌంట్ అనేది చెక్ చేసుకోవచ్చు. అలాగే ఇది యాంటీ స్కిడ్ ఉంది, దీని మీద మనం నిలబెట్టుకున్నాం లేదా జారదు, స్టిఫ్గా ఉంటుంది. అలాగే దీంట్లో మనకి లో బ్యాటరీ ఇండికేటర్ అనేది కూడా ఉంది. దీంట్లో మనకి బ్యాక్ లైట్ LED డిస్ప్లే అని ఇచ్చినారు. వెయిట్ అనేది మనకి డిజిటల్లో కనబడుతుంది, అనలాగ్లో ఉండదు. సో ఇప్పుడు మనం దీన్ని అన్బాక్స్ చేద్దాము. దీని ప్రైస్ అరౌండ్ 500 ఉంది అమెజాన్లో. లింక్ అనేది మీకు డిస్క్రిప్షన్ ఇస్తాను. సో లెట్స్ అన్బాక్స్ దిస్. సో మనకి లోపల అయితే ప్రోడక్ట్ ఇలా ఇంత మంచిగా ప్యాక్ చేసి ఇస్తున్నారు. సో బాగా స్ట్రాంగ్గా ఉంటుంది, కింద పడినా కూడా ఏం కాదు కొరియర్లో వచ్చేటప్పుడు. వీళ్ళు మనకి 2 సెల్స్ అనేవి కూడా ఇచ్చున్నారు, AAA సెల్స్. సో ఇది బ్యాటరీ మీద రన్ చేస్తుంది అనమాట, ఛార్జింగ్ మీద కాదు. సో ఇది మనం ఆన్ చేసుకోవాలంటే బ్యాటరీ పెట్టుకోవాలి. సో మనకి ఫైనల్గా ప్రోడక్ట్ అనేది ఇలా ఉంటుంది అనమాట. సో ఇలా ఒత్తడం ఎంతమందికి ఇష్టమో లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. సో ఫైనల్గా ప్రోడక్ట్ అనేది ఇలా ఉంటుంది ఫ్రెండ్స్. ఇది బాడీ కూడా బాగా స్ట్రాంగ్గా ఉంది, ఫైబర్ ఉంది. సో మనకి ఇక్కడ బ్యాటరీస్ అనేవి పెట్టుకునే ఇచ్చున్నారు. సో వీళ్ళు బాక్స్లోనే 2 బ్యాటరీస్ అనేవి ఇస్తుంటారు. సో మనం మంచిగా బ్యాటరీస్ పెట్టేసుకున్నాము. వీళ్ళు ఇచ్చున్నారు ఏదో లోకల్ బ్యాటరీస్ ఫ్రెండ్స్. మనం మంచి బ్యాటరీ వేసుకుంటే చాలా రోజులు వస్తుంది. సో మళ్ళీ మనం డోర్ వేసేద్దాం. చూసారా ఫ్రెండ్స్, బ్యాటరీ కానీ ఆన్ అయిపోయింది. సో మనం ఇప్పుడు జస్ట్ ఓకే, మనం వెయిట్ చెక్ చేసుకున్నా కూడా చూపిస్తుంది. ఆన్ చేసుకోవాలి, ఇది మనకి ఉంటుంది. చూడండి, ఇది ఇట్లా ఫ్లాట్ సర్ఫేస్ మీద పెట్టుకొని దీని మీద నిలబడుకుంటే వెయిట్ చూపిస్తుంది. చూడండి ఫ్రెండ్స్, మనం ఎంతైనా వెయిట్ చెక్ చేసుకోవచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్.